식감 좋은 영어 학습 아상영어다. 31번을 보도록 하자. 사람들은 참여한다. 전형적인 패턴, 상호작용의 패턴에 뭐뭐에 근거하여, 기초하여, 관계에 기초하여 그들의 역할과 다른 사람들의 역할 사이의 관계에 기초하여. 사장님들은, 즉 고용주들은 기대된다. 상호작용하기를 직원들과 특정한 방식으로 뭐뭐처럼 의사들이 are expected to interact with 상호작용하기로 기대되어지는 것처럼 환자들과 도치구문인데 한번 확인해 보도록 해. 각각의 경우에 있어서 행동이라고 하는 것은 제한된다. 역할, 책임과 의무에 의해서 관련된 개개인의 지위겠지. 그 사회 내에서. 예를 들자면 부모님들과 아이들은 연결된다. 특정한 권리, 그 다음에 특권, 그리고 의무에 의해서. 부모님들은 책임이 있다. 공급할 책임, provide A with B니까 그들의 자녀에게 기본적인 삶의 필수품이니까 생필품. 그게 뭔데? 즉 음식, 옷, 피난처, 안식처니까 집 같은 걸 말하니까 이걸 우리는 의식주라고 본 거야. 그리고 기타 등등. 이러한 기대감들은 너무 강력해서 이러한 기대감들을 충족시키지 않는 것은 뭐뭐일지도 모른다, 만들지도 모른다, 부모님들을 취약하게. 근데 여기서는 뭐라고 나오냐면 비난받기 쉽게. 그 책임에, 그 혐의에 어떤 혐의냐? 태만과 학대, 남용의 혐의에 부모님들을 취약하게 만든다는 거야. 즉 부모님들은 아이들에게 그 생필품을 반드시 공급해 줘야 돼. 근데 그걸 하지 않으면 비난을 받기 쉽겠지. 그 다음에 이에 대한 보답으로 아이들은 기대된다 하도록 그들의 부모님들이 말씀하는 대로. 그러므로 상호작용은 여기서는 인터랙션, 상호작용, 한 관계 내에서의 상호작용은 이다 작용들이다. 어떤 작용? not only A but also B니까 개인의 성격, 다 사람들, 그래서 연루된, 관련된 사람들의 그 개인적 성격의 작용들 뿐만 아니라 역할, 요구들의 작용들이겠지. 근데 어떤 역할 요구냐? 관련된 지위, 그들이 가지고 있는 지위와 관련된 역할 요구의 작용들인 것이다.